10월 24일 목요일 모닥불교회 온라인 아침 기도회 아침마다 새로운 이 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 시편 18편 50절 말씀입니다. 제가 말씀을 읽겠습니다. 하나님이 택하신 이가 사랑을 받으며 다윗과 그 자손에게 영원토록 언제까지나. 오늘 아침 우리는 하나님을 인정하는 삶이라는 제목으로 함께 묵상을 나누도록 하겠습니다. 다윗의 삶은 하나님을 인정하는 삶이고 또한 하나님께 인정을 받는 삶이었습니다. 그렇게 크고 넓은 삶을 예수님께서는 더 풍성한 삶이라고 말씀하셨습니다. 그러나 다윗도 모난 데가 많았습니다. 그는 예수님처럼 원수를 사랑하는 지경에는 그의 삶 내에서는 끝내 이루지 못했습니다. 그의 도덕과 품행은 미진한 데가 많았습니다. 그러나 성경은 그런 모습을 흠잡기보다 우리 모두의 실상으로 보여줍니다. 그런 기록이 있다 하여 나쁜 행동이 정당화되는 것은 결코 아닙니다. 오히려 이것은 우리가 먼저 착해지고 완벽해진 후에 하나님을 만나는 것이 아니라는 증거입니다. 우리는 먼저 하나님을 만납니다. 그리고 난 후에 평생 인내하며 하나님의 길로 훈련받습니다. 우리의 신앙생활을 하다 보면 종종 좌절하고 무너질 때가 있는데 그것은 우리가 알고 우리가 믿고 우리가 행동해야 한다라고 믿는 것과 또 하나님의 말씀과 우리의 삶 가운데 차이와 괴리를 발견할 때 그렇습니다. 내가 그리스도의 사랑받는 자녀이고 제자이고 내가 신앙생활한 지가 3년, 5년, 10년 어쩌면 평생을 내가 예수님을 믿는다고 고백해 왔는데 여전히 내 삶에 절제하지 못하고 충동적인 행동들과 죄된 생각과 마음이 여전히 내 안에 남아있는 모습을 마주할 때 그것은 우리에게 큰 좌절과 아픔과 실망감과 죄책감을 가져오기도 합니다. 언제 우리는 하나님과 같이 예수님과 같이 완전해질 수 있을까? 우리의 성화의 여정을 언제 성숙하게 열매 맺을 수 있을까? 나는 언제가 되면 더 근사한 예수님의 제자로 살아갈 수 있을까? 이러한 걱정과 염려와 또 현실 속에서의 괴리가 우리의 신앙생활을 하는 여정에 큰 걸림돌이 되기도 합니다. 오늘 말씀은 그 예시로 다윗 왕을 들었습니다. 다윗은 모난 데가 많은 사람이었고 성경은 다윗 왕의 그런 흠결들을 거침없이 그리고 솔직하게 모두 기록하고 있습니다. 그러나 그것이 우리에게 주는 메시지는 우리의 죄가 정당화되는 것이 아니라 오히려 우리가 하나님을 믿고 그리스도 안에서 살아가는 그 모든 시간들이 성숙해지는 과정이고 우리의 실수와 죄와 미숙함이 여전히 우리의 삶에 남아있고 우리가 그것을 하나씩 하나씩 주님 안에서 변화되어져 가는 과정 중에 있다는 것입니다. 우리가 어떻게 하면 더 하나님께 가까이 나아갈 수 있을까? 더 하나님의 말씀과 하나님의 뜻에 가깝게 살아갈 수 있을까? 그것은 우리의 삶에서 하나님을 인정하는 것입니다. 또한 우리가 하나님께 인정받는 삶이 되도록 우리의 인생을 책임있게 살아가는 것입니다. 하나님께 인정받고 하나님을 인정하는 그 삶이야말로 예수님께서 말씀하시는 풍성한 복된 삶일 것입니다. 사랑하는 여러분, 목요일 아침, 여러분은 하나님을 인정하고 계십니까? 여러분의 일상에서, 여러분의 고민과 걱정과 기도 제목 그 자리에서 여러분을 하나님을 하나님으로 인정하고 선포하며 또 모든 것을 그분께 맡기고 의지하고 살아가고 계십니까? 우리가 하나님을 의지할 때 비로소 하나님의 능력이, 사랑이 우리 안에 조금씩 열매 맺게 될 것입니다. 우리의 부족함에 집중하기보다 우리의 부족함에도 불구하고 우리를 사랑하시고 우리를 더 근사한 제자의 길로 인도하시는 그 그리스도의 사랑을 우리가 의지하고 붙잡는 아침 되기를 바랍니다. 제가 기도하고 모임을 마치도록 하겠습니다. 다윗왕의 삶을 통하여 주님께서 우리에게 주시는 메시지는 우리도 연약하고 무너질 수 있으며 때로는 하나님 앞에
부끄러운 모습일 수도 있다라는 것입니다. 그러나 하나님, 그럼에도 불구하고 우리의 부끄러움과 부족함보다 하나님의 사랑과 우리를 향한 하나님의 인자하심이 더 크심을 이 아침 또한 인정하고 고백합니다. 하나님 주님은 우리의 삶의 주인이시며 우리의 삶을 거룩한 방향으로 이끄시는 지표 되시는 분이십니다. 오늘 목요일 아침도 우리가 하나님을 인정하고 나아가오니 우리의 삶을 거룩하게 그리고 주 안에서 더욱 근사하게 우리를 만들어가 주시길 기도합니다. 감사드리며 이 모든 말씀 예수님 이름으로 기도드립니다. 아멘. 오늘 하나도 하나님을 인정하고 그분의 복된 능력 안에서 살아가는 저와 여러분 되기를 축복합니다. 감사합니다.